ލައިކް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ތިބި ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ތާރީހާ ބެހޭގޮތުން. އެގޮތުން މިއަދު އަޅުގަނޑު ބަލާލާނީ ޢުމަރު ބުނު، ﷲ ރުއްސުންލެއްވި، މާތް ﷲ އެބޭފުޅަކަށް ރުއްސުންލެއްވި ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ސީރަތާ ބެހޭގޮތުން. އަދި އެގޮތުން استمرت خلافة أبي بكر سنتين وثلاثة أشهر. އަޅުމެން އެނގޭނެ، ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ދުނިޔެ އަވަހާރަވުމަށްފަހު، ދުނިޔެ ދޫކުރުމަށްފަހު، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތު މި އޮތީ 2 އަހަރާ 3 މަސް ދުވަސް ވަންދެން. 2 އަހަރާ 3 މަސް ދުވަސް ވަންދެންނޭ. ދެން އެއަށްފަހު އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު އަވަހާރަވެއްޖެ. وقد رأى أبو بكر أن عمر بن الخطاب هو أصلح الناس. ދެން މުސްލިމުންގެ އެވަގުތުގެ ޚަލީފާ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދެކިލެއްވީ، މިވަގުތު އެންމެ ސުއްލަވެގެން ވަނީ ވެރިއެއްގެ ގޮތުގަ ﷲ ރުއްސުންލެއްވި ޢުމަރު ބުނު ޚައްޠާބޭ. އެ އިސްލާމީ ޝަރީޢަތުގަ މައިގަނޑު ވެރިކަމަށް އަންނާނެ ތިން ގޮތެއް އޮވޭ. ފުރަތަމަ ގޮތަކީ، ވަކި ކޮމިޓީއެއް ނަގާ، ކަންވޮށިގެންވާ މީހުންގެ ކޮމިޓީއަކުން ނިންމަނީ މިހާރު އެންމެ ސުއްލަވެގެން ވަނީ މިވެނި މީހެކޭ ވެރިކަމަށް އަންނަ. އެއްނު؟ އެ ހާލަތުގަ އޭނަ ވެރިކަމަށް އަންނާނެ. ގިނަ މީހުން އިއްތިފާގުވާ މީހަކަށް މިސާލެއް. މީގެ މިސާލެއް ކޮބާ؟ މި ޢުމަރު ބުނު ޚައްޠާބުގެ ޚިލާފަތަށް ފަހު އެކަލޭގެފާނު ވެރިޔަކު ހޮއްވި ގޮތް ކޮމިޓީން އައްޔަން ކުރޭ. ހަބޭކަލުން ވަރު އެހެންނު. އެ ބޭފުޅުން އައްޔަން ކުރޭ ބޭފުޅަކު ވެރިކަމަށް އަންނަ ގޮތަށް. އެގޮތުން ޢުސްމާނު ބުނު ޢައްފާން ގިނަ ބޭފުޅުންގެ ތާއީދު މީސްތަކުންގެ ތެރެއިން ލިބިވަޑައިގަތް. ދެވަނަ ގޮތަކީ ވެރިޔަކަށް އަންނަ ބޭފުޅާ މި ބުނަނީ ތިމަންނަ ފަހުގަ މި ވެރިޔެކޭ ދެން އަންނާނެ. އެހެން ވެއްޖިއްޔާވެސް އެ ބޭފުޅާއަކީ ވެރިޔާއޭ. މިސާލަކަށް އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ޢުމަރު ބުނު ޚައްޠާބު ވެރިކަން އައްޔަން ކުރެއްވި ގޮތް. ތިންވަނަ ގޮތަކީ ބަޣާވާތް ކޮށްގެން ވެރިކަމަށް މީހަކު އަޔަސް އޭނަ ވާނީ އެ ހުއްދަ ކަމެއް ނޫން. އޭނަ ވާނީ ވެރިޔަކަށް. އޭނަ އައިސް އެތާން ގަރާރު ވެއްޖެ އޭނަ ބަލާނީ މުސްލިމުންގެ ވެރިޔަކަށް. އެހެންމާ ދެވަނަ ގޮތް މިތާނގަ މި ބަޔާންކުރަނީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދެކިލެއްވީ މިވަގުތު އެންމެ ރަނގަޅީ ވެރިއެއްގެ ގޮތުގަ ޢުމަރު ބުނު ޚައްޠާބޭ. އެހެން އެކަލޭގެފާނު ޢުމަރު ބުނު ޚައްޠާބު ވަގުތު ވެރިކަން ބައިޢަތު ހިއްޕެވި. ހަމަ އެގޮތަށް އޭގެ ފަހުން އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ފަހުގަ މުސްލިމު އެންމެން ވެސް އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕެވި. އަޅުގަނޑަށް ފެންނަން ވަރަށް ފަހުން އީރާނުގަ. އެއްނު؟ ކިހިނެއް ވެރިޔަކު އައްޔަން ކުރީ؟ އެ ޚާމަނާއީގެ ފަހަތުން އައި ދަރިފުޅެއް މުޖްތަބާ ޚާމަނާއީ ދެން އޭނާ އިޚްތިޔާރު ކުރީ. އެންނަ މަޖިލިސް ކަންނޭ. ދެން އޭގެ ފަހުން މީހުން ވެރިކަމަށް މީ ކިހިނެއް މީހުން ބައިޢަތު ހިފުން. وإنما صار عمر خليفة بمبايعة الناس له لا باختيار أبي بكر، فصار خليفة خليفة رسول الله. ދެން ޢުމަރު ބުނު ޚައްޠާބު އައީ ޚަލީފާއެއް ގޮތުގައި بمبايعة الناس، މީސްތަކުން ވެސް އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕެވި. له لا باختيار أبي بكر ރަޟިޔަﷲ ޢަންހު އެކަނި ބައިޢަތު ހިއްޕެވީކީ ނޫނޭ. މީހުން ވެސް އެކަލޭގެފާނަށް ރުހި ގަބޫލުވީ ހަމަ. އެހެންވީމަ އެކަލޭގެފާނު މިވީ خليفة خليفة رسول الله صلى الله عليه وسلم. ރަސޫލު ޢަލައިހިއްސަލާމް ޚަލީފާގެ ޚަލީފާއެއްގެ ގޮތުގައި. ކިތަން އަހަރު ވަންދެން އެކަލޭގެފާނު ވެރިކަން ކުރެއްވި؟ 10 އަހަރު ވަންދެން. 10 އަހަރު ވަންދެން. މި ދުވަސްކޮޅު، މި ދުވަސް 10 އަހަރަކީ މުސްލިމުންގެ ތާރީހުގައި އެންމެ އުފާވެރި 10 އަހަރޭ. ނަބީ އަސްލަމް ހަޔާތްޕުޅަށް ފަހުގަ، އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ހަޔާތްޕުޅަށް ފަހުގަ، އެންމެ އުފާވެރި ތާރީހީ ގޮތުން ފާހަގަކޮށްލެވޭ 10 އަހަރޭ. ދެން އެކަލޭގެފާނު ވެރިކަމަށް އައްޔަން ކުރެވުނު ވަގުތު، އެވަގުތު އޮތީ އަޅުމެންނަށް އެނގޭނެ ޔަރުމޫކު ހަނގުރާމަ ފަށާފަ. އަބޫބަކުރު އަވަހާރަ ވީއިރުވެސް ޔަރުމޫކު ހަނގުރާމަ މިއޮތީ ފެށިފަ. އެހެން އެކަލޭގެފާނު ވެރިޔަކަށް ވަގުތު އަންނާނެތާ. އޭރުވެސް މިއޮތީ ކިހިނެއް ޔަރުމޫކު ހަނގުރާމަ ފެށިފަ، ޝާމުގަ ކުރޭ ހަނގުރާމައެއް. އެއްނު؟ حيث تجمع المسلمون في اليرموك أمام جموع الروم، ރޫމާ ދެކޮޅަށް ކުރުނު ހަނގުރާމައެއް އެއީ. وانترس المسلمون. މި ހަނގުރާމައިގަ ކިހިނެއް އަޅުގަނޑު ކުރިން ދުވަހު ބަޔާންކުރި ޔަރުމޫކު ހަނގުރާމަ ދޯ އަޅުގަނޑު ހިތުން. އެހެންވީމަ މުސްލިމުން ވަރަށް ބޮޑު ނަޞްރަކުން ކިހިނެއް ފަތަޙައެއް ލިބިގެން ދިޔަ. އެގޮތުން މިހާރު ދިމިޝްގާ، ޙިމްޞާ، ގަންސިރީނާ، އަޖާނީދާ ފަތަޙަވެގެން ދިޔަ. މި ޢުމަރު ބުނު ޚައްޠާބުގެ ޒަމާނުގަ ފަތަޙަވި ރަށްތައް. އެއަށްފަހު ކޮން ގައުމެއް ފަތަޙަވީ؟ ބައިތުލް މަޤްދިސް، ފަލަސްޠީނު. ޢުމަރު ބުނު ޚައްޠާބުގެ ޒަމާނުގަ ފަތަޙަވި. އެހެންވީމަ، يجولون في أرض الروم كما يحلو لهم، ثم بعد ذلك اتجه عمرو بن العاص إلى مصر. ދެން ޢުމަރު ބުނު ޚައްޠާބު ޢަމްރު ބުނު ޢާޞް ފޮނުއްވި މިޞްރަށް. ދެން ކިހިނެއް މިޞްރު ފަތަޙަވީ؟ މިހާރުގެ އިޖިޕްޓު. އެން واتجه سعد بن أبي وقاص ފޮނުއްވީ ކޯޗެއް؟ ޝަރުޤު. ޝަރުޤާ ދިމާލަށޭ. އެގޮތުން ފާރިސް ކަރަ ދިމައިން އެކަލޭގެފާނު ފޮނުއްވި. وأوطأ الخيل ديارا وكبدهم خسائر عظيمة. ثم كانت معركة القادسية ވެސް ޢުމަރުގެފާނުގެ ދުވަސްވަރުގައި ދިމާވީ، بقيادة سعد بن أبي وقاص ގެ ވެރިކަމުގެ ދަށުގައި. وكانت من المعارك الفاصلة ثم فتحت خراسان. ދެން މިއަށްފަހުގަ ކިހިނެއް ޤާދިސީ ހަނގުރާމައަށްފަހުގަ ޚުރާސާނާ ފަތަޙަވެގެން ދިޔައީ. އެ ވަރަށް ގިނަ ރަށްތައް ކިހިނެއް ގައުމުތައް، ރަށްތައް ޢުމަރު ބުނު ޚައްޠާބުގެ ދުވަސްވަރުގަ މުސްލިމުންގެ އަތްދަށަށް ލިބިގެން ދިޔައީ. وكان عمر يراقب الولاة مراقبة شديدة. އެއީ ވަރަށް ޢަދުލުވެރި ވެރިއެކޭ. އެކަލޭގެފާނު އައްޔަން ކުރައްވާ ވެރިންގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ބައްލަވައި. وكان يسأل الناس عنهم. މީހުން ސުނަސް އަހާ އޮޅުންފިލުވައި މި ވެރިމީހާ ކިހިނެއްހޭ؟ މި ގައުމަށް، މި ރަށަށް އައްޔަންކޮށްފަ ވެރިމީހާގެ ކަންތައްތައް ކިހިނެއްހޭ؟ އެންނު. ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެންމެ ބޮޑު ވެރިމީހާ ދޯ؟ މުޅި އިސްލާމީ އުއްމަތުގެ ވެރިމީހާ. ދެން ހުންނާނެތަ ގައުމުތަކަށް ލައްވާ މިވެނި ގައުމަކަށް މިވެނި މީހެއް، އެވެނި ގައުމަކަށް އެވެނި މީހެއް؟ އެ މީހުންގެ ކުރެން ސުވާލު އައްސަވައި މިވެނި މީހަކު ކިހިނެއްހޭ ކަންތައްތައް ކުރައްވަނީ؟ ويستطلع أخبارهم. ދެން ޚަބަރުތައް ދީ ހަދޭ. وكان محمد بن سلمة رسول عمر يستطلع أحوال الولاة. ދެން މިކަންތައްތައް މޮނީޓާ ކުރަމުން ޢުމަރު ބުނު ޚައްޠާބު ދޭ. އެހެންވީމަ ވެރިކަމެއްގެ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އޭނަގެ މަސްއޫލިއްޔަތު އޭނަ އަދާކުރުން. މުދައްރިސްގެ މަސްއޫލިއްޔަތު މުދައްރިސް އަދާކުރުން. އިމާމްގެ މަސްއޫލިއްޔަތު ކިހިނެއް އިމާމް އަދާކުރެވުން. އެހެންވީމަ އޭނަ ދީފާ މަސްއޫލިއްޔަތު އޭނަ އަދާކުރަންޖެހޭ. އެންނު، އޭރުން އެ ގައުމެއް ކިހިނެއް ވާނެ؟ ރަނގަޅުވެގެން ދާނެ. އެމީހަކަށް ނުޖެހޭ މަސްއޫލިއްޔަތުތަކަށް އެމީހަކު ދާކަށް ނުޖެހޭ. އޭނަ ހަވާލު ކުރެވިފާކަން އޭނަ ރަނގަޅަށް ކުރެވޭތޯ ބަލަން. އޭރުން އެންމެން އެގޮތަށް ކަންތައްތައް ކުރަންޏާ ކިހިނެއް ރަނގަޅުވެގެން ދާނެ. ޢުމަރު ބުނު ޚައްޠާބު ކަންތައް ކުރޭ އެގޮތަށް. އެގޮތުން ޢުމަރު ބުނު ޚައްޠާބު ވެރިއެއްގެ ގޮތުގަ މުޙައްމަދު ބުނު މަސްލަމާ ކިޔާ ބޭފުޅެއް ފޮނުއްވި. ކީއްކުރަން؟ ކިހިނެއްތޯ މި ރަސްރަސްކަލުން ނުވަތަ ވެރިންތައް ކަންތައް ކުރަނީ ބައްލަވާ. ومن سياسته أنه يعش بالليل. އެކަލޭގެފާނު ސިޔާސަތުގެ ދަށުންނޭ ވަނީ ރޭގަނޑުގަ ހިންގެވުން. ކިހިނެއްތޯ ކަންތައްތައް މި ވެގެންދަނީ، މުސްލިމުންގެ ހާލަތު ކިހިނެއްތޯ، ކޮންބައެއްތޯ ޝައްކު އުފެދޭ މީހުންނަކީ ކޮންބައެއްތޯ، ކޮންބައެއްތޯ ކީއްވެތޯ، ކޮންބައެއްތޯ ކާއެއްޗެއް ނުލިބި ވަނީ އެންނު. އަޅުމެން އަޑުއަހާނެ ހާދިސާއެއް، ކިރު ހާދިސާ ދޯ؟ ކިރު އެތީގެ ހާދިސާ. އެއްފަހަރެއްގަ އެކަލޭގެފާނު ވަޑައިގަންނަވަނިކޮށް ފެންނަނީ ކިހިނެއް އަންހެން ކުއްޖަކާ މަންމަޔަކާ ދެމެދު ސައްލާ ކުރެވެނީ. އެއީ ކިރު ވިއްކާ ބައެއް އެއީ. އެއީ ކިރު ވިއްކަމުންދާ ބައެއް. ކިރު ގިނަ ލާރި ލިބެންތަ ކިރު ގިނަވީމަ. އެހެން ބަޔާންކުރަނީ އަންހެނާ ކީކޭ ހިނގާށޭ ފެން އަޅަން. އޭރުން ކިރު ގިނަވާނެ ނޫންތޯއޭ. އޭރު އަންހެން ކުއްޖާ ބުނަނީ ﷲ ދެނެވޮޑިގެން ވާނެ. ބަޔާންކުރައްވަނީ، ވެރިމީހާ، ތިޔޮންމެންގެ ވެރިމީހާ ނަހީކޮށްފަ ކަމެއް ނޫން އޭތި، ޢުމަރު ބުނު ޚައްޠާބު. ބަޔާންކުރަނީ މިތާ ޢުމަރު ބުނު ޚައްޠާބެއް ނެތޭ، އެހެންވީމަ މައްސަލައެއް ނުޖެހޭނެ، އިތުރު ކޮށްލާނަމާތޯއޭ. އެހެންނަމަވެސް ކިހިނެއްވީ؟ ﷲ ޢައްޒަ ވަޖައްލަ ދެނެވޮޑިގެންވޭ. ކޮންމެސް ޢުމަރު ބުނު ޚައްޠާބަށް އެ އަޑު އިވިވަޑައިގެން، އިވިވަޑައިގެން އަޅުގަނޑު ހިތުން އެކަލޭގެފާނުގެ ދަރިކަލަކާ ކަންނޭ ކައިވެނި ކުރައްވަން ހުށަހެޅުން. އެންނު. އެހެންވީމަ، އެކަލޭގެފާނު ވަރަށް ބޮޑު ސަމާލުކަން ދެއްވި ކަމެކޭ އެއީ މީހުންގެ ހާލަތު ބައްލަވަން. އެމަ ވެރިމީހެއްގެ ވަރަށް މުހިއްމު ކަމެއް އެއީ، ކޯއްޗެއް އެމީހުންގެ ހާލަތު ރިޢާޔަތް ކުރެވުން. ޚުދު އެކަލޭގެފާނު ކިހިނެއް ބުރުޖައްސަވައި. އެހެން ގާޑުންނާ އެއްކޮށް ނަމަވެސް ބުރުޖައްސަވާ ހާލަތު ބައްލަވައި އަދި މަދީނާގެ އަމާންކަން ރައްކާތެރި ކުރައްވައި. ޞަޙާބީ ބޭކަލުން ނިކުންނަވާކަށް ނުޖައްސަވައޭ، ކީއްކުރަން ކަންތައްތައް ބެއްލެވުން. ޚުދު އެކަލޭގެފާނު ވަޑައިގަންނަވާ. ޚުދު އެކަލޭގެފާނު ގޮދަންފުށް ނެތް މަންމައެއްގެ ވާހަކަ އޮންނާނެ. އެކަލޭގެފާނު ވަޑައިގެން ވަގުތު ސަރުކާރުގެ ގޮދަންފުށް އަމިއްލަ ކޮނޑުލައްވާ ވަޑައިގެން ގޮދަންފުށް ދެއްވި. އެހެން އަޅުގަނޑު ހިތުން ޢުމަރު ބުނު ޚައްޠާބުގެ ބަސްފުޅެއް ކަންނޭނގެ އެއީ، ކޯރެއްގެ ކައިރި ބަކައްޓެއް މަރުވެގެން ދިޔަ ކަމުގަ ވެސް ތިމަންނަ ބިރުވެތިވަމޭ. އެ ބަކަރިޔާ ބެހޭގޮތުން ވެސް ތިމަންނަޔާ ސުވާލު ކުރެވިދާނެ. އެހެންނަމަވެސް ހިތާމަޔަކީ މިހާރު މިކަންކަމަށް ބޭފުޅުން މި އުޅެނީ ކުރިއަރައިގެން ދާ ވެރިކަން ނުލިބި ދޯ؟ ތަންތަނުގެ ވެރިކަން. އެކަން ވަރަށް ބޮޑު ޒިންމާއެއް އެއީ ދޯ؟ އާދައިގެ އަޅުގަނޑުމެން މި އުޅޭ ގޮތަށް އުޅެލީމަ ރަނގަޅުވާނެ. ރޭގަނޑު ހަމަޖެހިގެން ކައިގެން ނިދައިގެން. އެހެން މިސްކިތަށް އައިސް ނަމާދު ކޮށްލަން މިގޮތަށް އުޅުނީ މާ ހިތްހަމަޖެހޭނެ. ވެރިން ތިބެނީ ބޮޑު ޓެންޝަނެއްގަ އަބަދު. އަނެއްތަނުން ގޮވާނެ، އަނެއްތަނުން އަނެއްކަމެއް، އަނެއްކަމެއް. ރަނގަޅަށް ނޭނގެ ލޮލުފިޔަ ޖެހޭނެ ކަމެއް. އަދި ކޮންމެއަކަސް وأظهر العدل، އެކަލޭގެފާނު ވަރަށް ޢަދުލުވެރި ބޭކަލެކޭ. އާދެ، ކިސްރާގެ ފޮނުއްވި ބޭފުޅެއް. ކިސްރާގެ ފަރާތުން ފޮނުއްވި މަންދޫބެއް. ފޮނުއްވިއިރު އެ ޢުމަރު ބުނު ޚައްޠާބު މި އޮތީ ގަސްދަށުގަ ނިންދަވަން މި އޮތީ. ނިދި ކުރައްވާ. ކިސްރާގެ މީހާ އަޖައިބުވެ ބަޔާން ކުރެއްވި، އޭ ޢުމަރު ބުނު ޚައްޠާބު، حكمت، ކަލޭގެފާނު ޙުކުމް ކުރައްވާ، فعدلت، ޢަދުލުވެރިވެއްޖެއީމަ، فأمنت، އަމާންކަން ކަލޭގެފާނު ލިބިއްޖެ، فنمت، މިހާރު ނިދާފައޭ ތި އޮތީ. ގަސްދަށުގަ ނެތް މާބޮޑެތި ބޮޑީގާޑުންތައް. އެހެން އެއީ އެއްވެސް މީހެއްގެ ޖެހިލުންވުމެއް ކީނެ، ޢަދުލުވެރިވީމަ އެއްވެސް މީހެއްގެ ރުޅިވެރިކަމެއް ނޯންނާނެތާ. އާދެ، ޙުޛައިފާ ބުން ޔަމާނުގެ ޙަދީޘްފުޅު، بينما نحن جلوس، ޢުމަރު ބުން ޚައްޠާބުގެ އަރިހުގަ ތިމަންމެން ތިބީމޭ، އެއްފަހަރެއްގަ އިށީނދެވަޑައިގެން. ޢުމަރު ބަޔާންކޮށް، كيف أيكم يحفظ، ޙުޛައިފާ ބުން ޔަމާނަށް ބަޔާންކުރޭ އެތާ ތިބި ބޭފުޅުން ކާކު ކޮން ބޭފުޅެއްތޯއޭ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފިތުނާގެ ޙަދީޘް ދަސްކުރައްވާފަވަނީ. ޙުޛައިފާ ބަޔާންކޮށް، فتنة الرجل في أهله، އެއީ އޭނާގެ އަހުލުވެރިންނާ، މުދަލާ، ދަރިންނާ، އަވަށްޓެރިންނާ ދެމެދު ހުންނަ ފިތުނައެއް. ވަކި އިމްތިޙާނެއް. އަވަށްޓެރިންގެ ޒިންމާ ބެލެއްޓުމެއް، އަނބިދަރިންގެ ޒިންމާ ބެލެއްޓުމެއް. އެ ނަމާދުންނާ ޞަދަޤާތުންނާ މީހުންނަށް ހެޔޮކަން ބުނެދިނުމާ، ނުބައިކަން ގޯސްކަންކަން ނަހީ ކުރީމަ ފުއްސެވޭނެ އެކަންކަން. ބާކީ އެކަންކަމުގަ ހުންނަ އުނިކަން ފުއްސެވޭނެ. ބަޔާންކުރަން އެހެންނެއް ނޫނޭ. އެހެންނަމަވެސް އެއީ ވަރަށް ބޮޑު ފިތުނައެކޭ. އެއީ މުޅި ކަނޑުގެ ލޮނުގަނޑު ބަދަލުވާ ފިތުނައެއް. ބަޔާންކުރައްވަނީ، إن بينك وبينها بابا مغلقا. ބަޔާންކުރައްވަނީ، އޭ މުސްލިމުންގެ ޚަލީފާއޭ، އެބަވޭ ދޮރެއް ކަލޭގެފާނާ، بينك وبينها بابا. ދޮރެއްވަނީ ކަލޭގެފާނާ އެ ދެމެދު އެބަވޭ ދޮރެއް. އެއީ ލެއްޕިފައިވާ ދޮރެކޭ. أيكسره الباب أم يفتح؟ ބަޔާންކުރޭ އެ ދޮރު ވަނީ މިހާރު ރެނދުލާފަތޯއޭ ނުވަތަ ކިހިނެއްތޯއޭ، ހުޅުވިފަތޯއޭ؟ ބަޔާންކުރައްވަނީ ރެނދުލާފައޭ. قال عمر إذن لا يغلق أبدا. އެ ޢުމަރު ކީގެ ބަޔާންކުރައްވަނީ މުސްލިމުންގެ ވެރިޔާ އެހެން ވެއްޖެ ދެނެއް ތި ދޮރެއް ތަޅުލެވިގެންނެއް ނުދާނެ. قلت يا حذيفة أجل. قالوا لحذيفة أكان عمر يعلم الباب؟ ޢުމަރުގެފާނަށް އެ ދޮރުކޮޅު އެނގިލައްވާތޯއޭ؟ ބަޔާންކޮށް، نعم كان يعلم أن دون غد ليلة وذلك أني حدثت حديثا ليس بقليل فهبنا أن نسألهم عن الباب فأمرنا مسروقا فسألهم عن الباب. قال عمر، އެ ދޮރުކޮޅަކީ ކޮބާ؟ ޢުމަރު ބުނު ޚައްޠާބޭ. އަޅުގަނޑުމެން އެކޭމަން އަވާރެމު އިސްލާމް ދީނުގަ ކިނެ ފިތުނަ ފަސާދަ ފާޅުވި. ޢުސްމާނުގެފާނު ރަނގަޅަށް ވެރިކަން ކުރެވޭ ގޮތެއް ނުވި. ބަޔަކު މީހުން އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށް އިސްކަންދެނީ ކިޔާ ބަޣާވާތްކޮށް، އެކަލޭގެފާނު އަވަހާރަކޮށްލާ. ދެން ޢަލީ ބުނު އަބީ ޠާލިބަށް ވެސް ހަގީގަތުގަ ހަމަނޭވާފުޅެއް ނުވެ ލެއްވެވުނު. ޚުދު މުސްލިމުންގެ ތެރެއިން ވެސް ބައެއް ބޭފުޅުން އެކަލޭގެފާނާ އިދިކޮޅަށް ކީނެ ނިކުމެ ވަޑައިގެން މުޅި ފިތުނަ ފަސާދަ އުފެދިގެން އަޅުގަނޑުމެން އެނގެން ދިޔައީ. އެން އާދެ، އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހު ކީނެ މުޅި އިސްލާމީ އުންމަތް ކީނެ ފުނޑުފުނޑުވެގެން ދިޔައީ. އާދެ، ބާބު އެއީ އަލް ޢުމަރު ބުނު ޚައްޠާބޭ. އާދެ، ނަންފުޅަށް ބަލާއިރު ކިޔަނީ ޢުމަރު ބުނު ޚައްޠާބު ބުނު ނުފައިލު ބުނު ޢަބްދުލް ޢުއްޒާ ބުނު ރިޔާޙު ބުނު ޢަބްދިއްލާހި ބުނު ޤަރަތު ބުނު ރަޒާޙު ބުނު ޢަދިއްޔު ބުނު ކަޢުބު ބުނު ލުއުލުއު ބުނު ޣާލިބު ބުނު ފިހުރޭ. އެއީ ޤުރައިޝުންގެ ބޭފުޅެކޭ. އެއީ ޤުރައިޝުންގެ ބޭފުޅެކޭ. އާދެ، އެކަލޭގެފާނު ދެއްވިފައިވާ ލަޤަބަކީ އަލް ފާރޫޤު. ފާރޫޤު ދެއްވުނީ ޙައްޤާ ބާޠިލް ވަކިކުރެވުނީމަ. އާދެ، އެއީ ކިހިނެއް؟ إن الله جعل الحق على لسان عمر وقلبي. ނަބީ ޞައްލަﷲ ބަޔާން ކުރެއްވި ޙަދީޘްފުޅެއްގަވޭ، ﷲ ޢައްޒަ ވަޖައްލަ ޢުމަރުގެފާނު ދޫފުޅާ ހިތްޕުޅުގަ ޙައްޤު ލެއްވިއޭ. وهو الفاروق، އެއީ ފާރޫޤޭ. ޙައްޤާ ބާޠިލު ވަކިކޮށްދެއްވި. كان آدم اللون، އެކަލޭގެފާނަކީ أصلع الرأس طويل القامة، ދިގު ބޭކަލެކޭ. ضخم الجسم، ވަރަށް ހަށިގަނޑު ވަރުގަދަ ބޭފުޅެކޭ. بعيد ما بين المنكبين، ދެކޮނޑު ދޭތެރެ ފުޅަލޭ. وكان جهودي الصوت، ވަރަށް ބާރު އަޑުފުޅެއް ހުރޭ. إذا غضب فتل شاربه ونفخه. وكان أعسر قوي الجسم، ވަރަށް ވަރުގަދަކޮށް ހުންނަ ބޭފުޅެކޭ. ދަރިކަލުންނަށް ބަލާއިރު ޒައިދު، ދެ ޒައިދު އެބައުޅޭ، ޢާޞިމް، ޢަބްދުﷲ، ޢަބްދުއްރަޙްމާން، ދެ ޢަބްދުއްރަޙްމާން، ތިން ޢަބްދުއްރަޙްމާން އެބައުޅޭ، ޢުބައިދުﷲ، ޢިޔާޟު. މުޅި އެއްކޮށް ބޮޑު ޒައިދާ، ކުޑަ ޒައިދާ، ޢާޞިމާ، ޢަބްދުﷲޔާ، ބޮޑު ޢަބްދުއްރަޙްމާނާ، މެދު ޢަބްދުއްރަޙްމާނާ، ކުޑަ ޢަބްދުއްރަޙްމާނާ، ޢުބައިދުﷲޔާ، ޢިޔާޟު. ކިތައް ދަރިކަލުން؟ ކިތަކެއް؟ ނައިން، ނުވައެކޭ. އަންހެން ދަރިކަނބަލުން ޙަފްޞާ، ރުޤިއްޔާ، ފާޠިމަތު، ޒައިނަބު. ހަތަރެއް. މުޅި އެއްކޮށް 13އެއް. އަނބިކަނބަލުން ކިޔާވަރެއް؟ ހަތަކަށް އަރާ. ޒައިނަބް ބިންތު މަޟްޢޫނާ، މަލީކާ ބިންތު ޖަރޫލާ، އުއްމު ޙަކީމް ބިންތު ޙާރިސާ، ޢާތިކާ ބިންތު ޒައިދާ، އުއްމު ކުލްސޫމް ބިންތު ޢަލީ އަބީ ޠާލިބާ، ޖަމީލަތު ބިންތު ޢާޞިމާ، ޤަރީބަތު ބިންތު އަބީ އުމައްޔާ. هل وعد عمر ابنته؟ އެކަލޭގެފާނު ވަނީ ދަރިކަނބަލެއް ވަޅުލާފަތޯއޭ؟ އެއީ އަޅުގަނޑު އަޑުއިވޭ ވާހަކައެއްކަން. ޢުމަރު ބުނު ޚައްޠާބް ޖާހިލިއްޔަ ޒަމާނުގަ ދަރިކަނބަލެއް ވަނީ ކިހިނެއް ވަޅުލާފަތޯއޭ؟ قال بعضهم إنه رضي الله عنه كان جالسا. އެކަމް މީ ފުރަތަމަ މި ވާހަކަ ކިޔާލަދޭނަން. إنه رضي الله عنه كان جالسا مع بعض أصحابه إذا ضحك قليلا ثم بكى فسأله من حضر. އެކަލޭގެފާނު މަޖިލީހުގަ ވަޑައިގެން އިންނެވި ޞަޙާބީން އެކު. إذا ضحك قليلا، ކުޑަކޮށް ހިނިވަރުނަ ކުރައްވާ ކީރިތި ކުރައްވައި. ބަޔާން ކުރެއްވި ކީއްވެތޯ ތިހެން ހެއްދެވީ؟ ބަޔާން ކުރެއްވި ތިމަންނަ ހިނިވަރުނަ ކުރެއްވީ ޖާހިލިއްޔަތުގެ ޒަމާނުގަ تصنع صنما من العجوة، ޢަޖުވާ ކަދުރުން ބުދެއް ހައްދަވަމުން. ވަކި ޢަޖުވާ ކިޔާ ކަދުރެއް ހުރޭނު، އޭގެން ބުދު ހައްދަވަމޭ ތިމަން. އަޅުކަން ކުރާ، فنعبد. ދެން އަޅުކަން ކޮށްލާފަ ދެން އެ ކާލަނީ ތިމަން. އެހެން ކަދުރުތަ އެމަ ކެވެންތަ؟ އެހެންވެ މި ވާހަކައި ހިނިވަޑައިގެން، ހިނިވަރުނަ ކުރެއްވި. ދެން ކީރިތި ކުރެއްވި ސަބަބަކީ ތިމަންނަވޭ ދަރިކަނބަލެއް. فأردت وأدا فأخذت معي. އެއްފަހަރަކު އެކަމަނާގެ އަތްޕުޅުގައި ހިފަން ގެންދެވީމޭ، وحفرت حفرة، ވަޅެއް ކޮންނެވީމޭ، ދެން فصارت تنفض التراب عن لحيتي فدفنها حية، ދިރިހުއްޓާ ވަޅުލެއްވީ. އެހެނަސް މީ ޞައްޙަ ޙާދިސާއެއް ނޫންކަމަށް ބަޔާން ކުރެވިފަ މިވަނީ. އިސްލާމްވުން. ކޮންއިރަކު އިސްލާމްވީ؟ 40 ވަނަ. އާދެ، ޢަބްދުﷲ ބިން މަސްޢޫދު ބަޔާން ކުރެއްވި. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ބަޔާން، ما زلنا أعزة منذ أسلم عمر. ތިޔޮންމެން ޢިއްޒަތްތެރިވީ ސަބަބަކީ ޢުމަރުގެފާނު އިސްލާމްވުމަށް ފަހުގަ ޢިއްޒަތްތެރިވީ ދޯ. އެ އެކަލޭގެފާނަކީ 40 ވަނަ ފިރިހެނާއޭ. އެކަލޭގެފާނު އިސްލާމްވިއިރު 40 ފިރިހެނުންނާ 11 އަންހެނުން ތިއްބެ. އެއީ ހަވަނަ އަހަރުގައި ހިޖުރައިން ހަވަނަ، ނަބީކަމުގެ ކީނެ ހަވަނައެއްވި އަހަރު އެއީ. ހިޖުރަ، އެކަލޭގެފާނު ހިޖުރަ ކުރެއްވި. ހިޖުރަ ކުރެއްވި ކޮންތާކު؟ ޢުމަރު ބުނު ޚައްޠާބު قال، اتحدت لما أردنا الهجرة إلى المدينة أنا وعياش بن أبي ربيعة وهشام بن عاص بن وآل أصحاب الناس من أضواء بني غفار فوق سرف وقلنا أينا لم يصبح عندنا فقد حبس وليمض صاحبه فأصبحت أنا وعياض بن أبي ربيعة. ކޮންމެސް އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ކުރެއްވި. ދެން އަޅުގަނޑުމެން ބަލާލަމާ އެކަލޭގެފާނުގެ މި އުއްމަތުގެ ނަބިއްޔާ ގުޅުން. އިބްނު ޢައްބާސް ބަޔާންކޮށް، وضع عمر على سريره. ޢުމަރުގެފާނު ބަލި ހާލަތު ކޮޅުގަ އަބޫ ލުއުލުއު މަޖޫސީ ޠަޢުނު ކޮށްލީމަ، ހަންޖަރު ހަރާލީމަ އެކަލޭގެފާނު އެންމެ ފަހުން ކީނެ؟ އެނދުދާންކޮޅަށް އެންމެ ފަހުން ލެއްވުނެ. ފަތިސް ނަމާދު އެކަން ވިއެއްނު. فكفنه الناس يدعون. ދެން ބޭފުޅުން އައިސް އެކަލޭގެފާނަށް ޞަލަވާތް ހެޔޮދުޢާ ކުރޭ. قبل أن يرفع وأنا فيهم، ތިމަންމެން ވެސް ވީމޭތާ، ابن عباس فلم يروني إلا رجل آخذ منكبي فإذا علي فترحم على عمر فقال ما خلفت أحدا أحب إلي أن ألقى الله بمثل عمله. ޢަލީ ބުނު އަބީ ޠާލިބް ބަޔާން ކުރެއްވި، ما خلفت أحدا، ތިމަން ކަލޭފާނު އެއްވެސް މީހަކު ދޫ ނުކުރަމޭ، أحب إلي أن ألقى الله، ކަލޭފާނު ދެކެ ތިމަންނަ ވަރަށް ލޯބިވަމޭ. ކަލޭފާނު ވަކިން މިހާ ލޯބިވާ އެހެން މީހަކު ނުވޭ. އެ ލޯތްބަކީ ތިމަންނަ ﷲ އާ ބައްދަލު ކުރާއިރު އެންމެ ބޮޑު އެއް ޢަމަލޭ. وأيم الله إن كنت لأظن أن يجعلك الله مع صاحبيك وحسبت أني كنت كثيرا أسمع النبي صلى الله عليه وسلم يقول ذهبت أنا وأبي بكر. ދެން މި ބަޔާންކުރަނީ ޢުމަރުގެފާނު ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގުޅުން ބަޔާންކުރައްވަނީ. ތިމަން އަޑުއައްސަވަމޭ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، ذهبت، ތިމަން ކަލޭފާނު ވަޑައިގެންނެވީ އަބޫބަކުރާ ޢުމަރާ އެއްކޮށް. ودخلت، ވަދެވަޑައިގަތީ މިވެނި ތާކަށް ތިމަން ކަލޭފާނާ ޢުމަރުގެފާނާ އަބީބަކުރުގެފާނާ ޢުމަރުގެފާނާ އެއްކޮށް. وخرجت، މިވެނި ތާކުން ނިކުމެވަޑައިގަތީ ތިމަން ކަލޭފާނާ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނާ. މީ މިއެނގުނީ ކޮންކަމެއް؟ އެކަލޭފާނު ވަރަށް ގާތް ބޭފުޅެއްކަން ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެއްނު. މަތިވެރިކަމަށް ބަލާއިރު އެބަހުރި ޚާއްޞަ ޙަދީޘްފުޅުތަކެއް އައިއްސަ. އެގޮތުން ބަޔާންކޮށް، لقد كان فيما قبلكم من الأمم محدثين. ކުރީގެ އުއްމަތްތަކުން މުޙައްދިޘަކު ވާނަމަ، މި އުއްމަތުގެ މުޙައްދިޘަކީ ޢުމަރޭ. ބަޔާންކުރައްވަނީ، بينما أنا نائم، އެއްދުވަހު ނިދިކުރައްވާފައި ތިމަންކަލޭ ނަވާރަފުޅު ލައްޕަވާ ވަނިކޮށް، رأيتني في الجنة، ސުވަރުގޭގަ ވީތަން ފެނުނޭ. فإذا امرأة تتوضأ، ދެން އަންހެނަކު ފެނުނޭ، تتوضأ إلى جانب القصر، ވަރަށް ރީތި ގަނޑުވަރެއް ކައިރި ވުޟޫ ކުރައްވާށޭ ހުންނެވި އަންހެނާ. فقلت لمن هذا القصر؟ އޭ އަންހެނާއޭ، ތިމަންކަލޭ ވާހަކަފުޅު ދެއްކެވީމޭ. އެއީ މި ކާކުގެ ގަނޑުވަރެއް ހެން؟ ކާކުގެ ގަނޑުވަރެއްތޯ މިހާ ރީތި ގަނޑުވަރު މީ؟ ބަޔާންކޮށް، لعمر، ޢުމަރު ބުނު ޚައްޠާބަށްވީ ގަނޑުވަރެއް ތި ސުވަރުގެ. އެން فذكرت غيرته، އެކަލޭފާނު ޣީރަތްތެރިކަން ހަނދުމަވީ. ޣީރަތްތެރިކަން ނުރުހުންތެރިކަން ދޯ ކަންކަމުގަ. فتوليت مدبرا، އެތަނަށް ވަދެ ވަޑައިގަންނަވަން ގޮއްސަވެސް އަނބުރާލާ ވަދެ ތިމަންކަލޭ ދިޔައީ. ސަބަބަކީ ކޮބާ؟ ޣީރަތްތެރިކަން ހަނދުމަވީ. فبكى عمر، ދެން ޢުމަރުގެފާނު ކީރިތި ކުރެއްވި އެހެން ހެއްދެވީމަ. عليك أغار، ކިހިނެއްހޭ ކަލޭފާނުގެ މައްޗަށް ޣީރަތްތެރި ވާނީ؟ އަދި އުޙުދު ފަރުބަދައިން އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނާ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢުސްމާނުގެފާނު އަރާވަޑައިގެން. فضجر بهم، ދެން އުޙުދު ފަރުބަދަ ހެލެން ފަށައިފި. ތެޅިފޮޅެން ފަށައިފި އުޙުދު. اثبت أحدا، اثبت أحدا، އުޙުދު މިހިރަ ފަރުބަދައެއް، ބޮޑު ފަރުބަދައެއް އެދޯ. އެ ތިބާގެ މަތީ މިހާރު ވަނީ ނަބިއްޔަކަށް، فإنما عليك نبي وصديق، ތެދުވެރިޔަކަށް، އެއީ އަބޫބަކުރުގެފާނު ދޯ. شهيدان، ދެ ޝަހީދުން، އެއީ ޢުމަރުގެފާނާ ޢުސްމާން رضي الله عنه. ސަޢުދު ބިން އަބީ ވައްޤާޞް ބަޔާންކޮށް، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށް، އައީ ابن الخطاب، އިބްނު ޚައްޠާބޭ. އޭ ޢުމަރު ބުނު ޚައްޠާބޭ، والذي نفسي بيده، ما لقيك شيطان سالكا فجا قط، ކަލޭފާނު ދާ މަގަކުން ދުވަހަކު ޝައިޠާނާ ނުދޭ، إلا سلك فجا غير فجك، ކަލޭފާނު ފެނިވަޑައިގަންނަ ޝައިޠާނުވެސް ކިހިނެއް އެހެން މަގަކަށް ބަދަލުވަނީ. އެހެން ޖެހިލުންވޭ ޝައިޠާނުތައްވެސް. އެހެންވީމަ، މީ އެކަލޭފާނު ކިހިނެއް، ޚާއްޞަ ކަންތައްތަކަށް އަޅުގަނޑު ބަލާ. ދެން އަޅުގަނޑުމެން އެނގޭނެ އެކަލޭފާނުގެ ބައެއް ވިސްނުންފުޅުތައް ނުވަތަ އެކަލޭފާނުގެ ބައެއް ކަންކަން ވަނީ ﷲ ދިމާކުރައްވާފަ. އެގޮތުން އާޔަތްތައްވެސް ވަނީ ބާވާލަ. އެހެން ތިން ކަމެއްގަ އެގޮތަށް ޢުމަރު ބުނު ޚައްޠާބު ވިދާޅުވި ގޮތަށް ވަނީ ދިމާވެފަ. وافقت ربي في ثلاث، ތިމަންގެ ވެރި ރަސްކަލާނގެ ތިމަންނަ ތިން ކަމެއްގަ އެއްބަސް ނުވަތަ ތިމަންކަލޭ ވިދާޅުވި ގޮތަށް އެކަލާނގެ އެއްބަސްވެވޮޑިގެން ނުވަތަ އާބަސް ވިދާޅުވި ނުވަތަ ވަޙީ ބާވާލެއްވި. ބަޔާންކުރަނީ ﷲގެ ރަސޫލާ މި އިބްރާހީމްގެ މަގާމްކޮޅު ނަމާދު ކުރާ ތަނެއްކަމުގަ ހަދާނަމަ. فنزلت واتخذوا من مقام إبراهيم مصلى. ދެން މި އާޔަތް ބާވާލެއްވި. އިބްރާހީމްގެފާނުގެ މަގާމް މުޞައްލާ ނަމާދު ކުރެވޭ ތަނަކަށް ހައްދަވާ. ދެން ހިޖާބު، މީ އަންހެނުން ހިޖާބުވުމުގެ އާޔަތް ބަޔާންކުރައްވަނީ ﷲ ރަސޫލާ ކަލޭފާނު އަނބިކަނބަލުން ހިޖާބު ވަޑައިގަންނަވާ ނަމަ ތޯއޭ، ރަނގަޅު މީހުން ނުރަނގަޅު މީހުން ވާހަކަ ދައްކާނެ ކަލޭފާނު އަނބިކަނބަލުން. ދެން ހިޖާބުގެ އާޔަތް ބާވާލެވުނު. ތިންވަނަ ތަންކޮޅަކީ، އަޅުމެން އެނގޭ ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އަނބިކަނބަލުންނާ މެދު މައްސަލަ ދިމާވެ ވަޑައިގެން ބަޔާންކުރައްވަނީ، فعسى ربه إن طلقكن، ތިކަނބަލުން އެއްކުރެއްވުމަށް ފަހު ބަޔާންކުރައްވަނީ، ތިކަނބަލުން ވަރިކުރައްވާފިޔާ ތިޔަށްވުރެ ރަނގަޅު އަނބިކަނބަލުން ﷲ ދެއްވާފާނެ. ދެން މި އާޔަތް ބާވާލިން عسى ربه، ތަޙްރީމް ސޫރަތުގެ ފަސްވަނަ، إن طلقكن أن يبدله أزواجا خيرا منكن، އެ އާޔަތް، عسى ربه إن طلقكن أن يبدله أزواجا، މި އާޔަތް ބާވާލިން. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް. هذا والله أعلم وأعلم وصلى نبينا محمد وعلى آله وصحبه.